హాయ్ అండి. నేను సహజ. నా ఛానల్ మీరు ఫస్ట్ టైమ్ చూస్తున్నట్టయితే నేను ఆల్రెడీ మాస్టర్స్ స్టూడెంట్స్‌కి సంబంధించిన చాలా వీడియోస్ చేశాను. ఒక్కసారి వెళ్లి చూడండి. నచ్చితే సబ్స్క్రైబ్ చేయండి నా ఛానల్‌కి. సో, నా న్యూయార్క్ డైరీస్‌లో ఇది సెకండ్ వీడియో. ఫస్ట్ వీడియో ఆల్రెడీ ప్యాకింగ్ అండ్ నా షాపింగ్ దాని గురించి చేశాను. సో, ఇది నా ట్రావెల్ గురించి చెప్తాను దీంట్లో. సో, మేము ప్రోగ్రామ్ అనుకున్న తర్వాత ఇలా సడెన్‌గా మాకు స్నో ఇంత పెద్ద షాక్ ఇచ్చిందనమాట. రాత్రి పడుకునేటప్పుడు 0 డిగ్రీస్ ఉండి, మధ్యలో మధ్యరాత్రి ఎప్పుడు స్టార్ట్ అయిందో తెలీదు గానీ, పొద్దున్న లేచేసరికి ఇలా -23 తోని 2 ఫీట్ ఆఫ్ స్నోతోని మొత్తం నిండిపోయింది. మా కొలంబస్ మొత్తం. ఏం చేయాలో అర్థం కాలేదు. బట్ స్టిల్ కొంచెం ధైర్యం తెచ్చుకొని సరే ఎళ్ళిపోదాం అని చెప్పేసి స్టార్ట్ అయ్యాము. సో, మేము ఎయిర్‌పోర్ట్ దగ్గర కార్ రెంటల్ బుక్ చేసుకున్నాం. అక్కడ కార్ పిక్ చేసుకోవడానికి అని చెప్పేసి క్యాబ్ బుక్ చేసుకున్నాము. సో, అక్కడ క్యాబ్ డ్రైవర్‌తో కాన్వర్జేషన్ అన్నమాట. ఎక్కడికెళ్తున్నారు అంటే, న్యూయార్క్ ఎళ్తున్నాము అంటే, ఇట్లా షాక్ అయ్యి మా మొహం చూసాడన్నమాట. ఏంటి ఇప్పుడు ఈ వెదర్‌లో మీరు న్యూయార్క్ ఎళ్తారా అని చెప్పి. అంటే అంటే ఎవ్వరికీ అంటే ఏంటి మాది పిచ్చా? ఏంటి అని ఎవ్వరికీ అర్థం కాలేదు. బట్ మాకేంటంటే ప్లాన్ అనుకున్నట్టుగా జరిగిపోవాలి అని జెప్పేసి అన్న ఇదితోని మేము స్టార్ట్ అయిపోయాము. అసలు సో, ఇంకా మేము ఎ ఎ ఎట్టకేలకి ఎయిర్‌పోర్ట్ అయితే రీచ్ అయిపోయాము. అది కార్ పిక్ చేసుకోవడానికి. సో, ఇది ప్రాసెస్. ఇలా అక్కడ చాలా మంది ఫ్లైట్ క్యాన్సిల్ అయ్యి అంటే ఆ రోజు అన్ని ఫ్లైట్స్ అన్ని క్యాన్సిల్ చేసేసారు. సో, చాలా మంది అలాగా కార్ అప్పటికప్పుడు పిక్ చేసుకొని వాళ్ళు అనుకున్న డెస్టినేషన్‌కి వెళ్ళిపోవడానికి కూడా చాలా మంది వెయిట్ చేస్తున్నారు అక్కడ. సో, మేము కూడా అదే పనిలో ఉన్నామనమాట. కార్ తీసుకోవడానికి. మేము ఆల్రెడీ ఆన్‌లైన్‌లో బుక్ చేసుకున్నాము. సో, ఏం లేదు ఆన్‌లైన్‌లో బుక్ చేసుకున్న తర్వాత ఇక్కడికొచ్చేసి వాళ్ళకి జస్ట్ మన డ్రైవర్స్ లైసెన్స్, వాలిడ్ క్రెడిట్ కార్డ్ 2 ఇచ్చేస్తే వాళ్ళ డీటెయిల్స్ ఆహ్, కీ ఇన్ చేసుకొని మన కార్ కీస్ కూడా ఇవ్వరు యాక్చువల్‌గా. జస్ట్ కార్ ఎక్కడుందో లొకేషన్ చెప్తారు. ఏ ఫ్లోర్‌లో ఉంది, ఏ ప్లేస్‌లో ఉంది చెప్తారు. ఎళ్లి మనము నీట్‌గా కార్ తీసుకొని వెళ్ళిపోవడమే అన్నమాట. ఇక్కడ చాలా అంటే చాలా సింపుల్‌గా ఉంటది ప్రాసెస్. జస్ట్ మన దగ్గర ఒక వాలిడ్ లైసెన్స్ అండ్ క్రెడిట్ కార్డ్ ఉంటే సరిపోతుంది. అలా బుక్ చేసుకొని అలా మనం ఎక్కడికి కావాలంటే అక్కడ వెళ్ళిపోవచ్చు. అండ్ చాలా చాలా రీజనబుల్ కూడా ఉంటాయి ప్రైజెస్. ఇదైతే నాకు చాలా బాగా నచ్చిందిక్కడ. సో, ఇంకా ఆ కారు కలెక్ట్ చేసుకునేటప్పుడు గూడా, అక్కడ గూడా విజువల్స్ తీద్దాం అనుకున్నా గానీ, అసలంటే నాకు గ్లౌస్‌లో నుంచి చేతులు బయటికి తీయడానికి గూడా రాట్లేదనమాట. అసలంత ఫ్రీజింగ్ టెంపరేచర్ ఉంది. నా చేతులు అసలిలా ఐ మీన్ ఫ్రీజ్ అయిపోతున్నాయనమాట. ఎముకలు కొరికే చలి అంటారు గదా! సో, అలా ఉండింది సిట్యుయేషన్. సో, ఇంకా వీడియో తీయలేకపోయాను నేను. సో, కార్‌లో కూర్చున్న తర్వాత చూస్తే అసలు అంటే మాకు అంటే మొహాలు చూసుకున్నామనమాట. అసలు మనం వెళ్ళగలమా లేదా అది ఇది. ఎందుకంటే ఒకవైపు స్ట్రార్మ్ గూడా చాలా గట్టిగా ఉండింది. సో, అందుకని బట్ మేము ఒకటే అనుకున్నాము. మెల్లగా ఎళ్దాము. కంగారేం లేదు. సో, స్లోగా డ్రైవ్ చేసుకుంటూ ఎళ్దాం అని చెప్పేసి మేము మధ్యాహ్నం 3:00 అలా స్టార్ట్ అయ్యాము. సో, అట్‌లీస్ట్ ఒహాయో దాటేంత వరకు మెల్లగా ఎళ్లి ఒహాయో దాటిన దాని తర్వాత ఒహాయో తర్వాత ఎటు ఎక్కువ లేదు కాబట్టి సో, ఈజీగానే రీచ్ అయిపోగలము అని జెప్పేసి మేము ఇంకా మెల్లగా డ్రైవ్ చేసుకుంటూ అయితే ఎళ్ళాము. మధ్యలో ఆహ్, అంటే ఆహ్, ఇలాంటి అంటే ఈ స్ట్రాంగ్ విజువల్స్ అవన్నీ గూడా తీయడానికి ట్రై చేశానన్నమాట. అంటే మీరు చూడొచ్చు. అంటే అంటే అది గాలికి ఆ స్నో అలా పైకి లేస్తుందన్నమాట. అంటే అంత స్ట్రాంగ్ ఉంది బాగా. ఆహ్, హ్మ్. సో, అలా ఎళ్తూ మధ్యలో ఇంకా మనం ఎక్కడికెళ్తున్నా గూడా ఇంక తిండి కంపల్సరీ గదా! సో, సరే ఆగి ఏమన్నా తిందాం అంటే, ఆ రోజు కొంచెం ఈ స్నో ఎఫెక్ట్ వల్ల మేము పొద్దున్నుంచి గూడా అసలేం తినలేదు. సో, సరే ఏమన్నా తిందామని జెప్పేసి ఆ పనేరా బ్రెడ్ దగ్గర ఆగాము. ఇక్కడ ఏముంటాయి ఆ బ్రెడ్‌లు తప్ప ఏమి ఉండవు వీళ్ళకి. సో, ఇంకా వేరే ఆప్షన్ లేదు. ఆకలేస్తుంది కాబట్టి ఆ బ్రెడ్డే తినాల్సొచ్చింది. యూజువల్‌గా మనకి ఇండియాలో అయితే ఇట్లా ఎక్కడికన్నా ఏదైనా డాబా దగ్గర గాని, ఎక్కడన్నా ఆగితే మామూలుగా మనకి బజ్జీలు, పునుగులు అలాంటివి ఇలా కనిపిస్తాయి గదా! ఈ స్నోలో ఈ లాంగ్ డ్రైవ్ మాత్రం నాకు వన్స్ ఇన్ ఎ లైఫ్ టైమ్ ఎక్స్‌పీరియన్స్ లాగా అనిపిచ్చింది. ఎప్పుడు సినిమాల్లో చూడటమే గానీ, ఫస్ట్ టైమ్ ఎక్స్‌పీరియన్స్ చేశాను గదా! చాలా ఎక్సైటింగ్‌గా అనిపిచ్చింది. అసలు చీకటి పడకపోతే బావుండు. ఈ సీనిక్ ఎక్స్‌పీరియన్స్ ఇలాగే కంటిన్యూ అవుతే బావుండు అని అనుకున్నాను. బట్ అవ్వదు గదా! అలాగా. సో ఫార్ మా జర్నీ అంటే కొంచెం భయంకరంగా స్టార్ట్ అయిన విపరీతమైన స్నోలో ఒక 2 అవర్స్ కొంచెం డిఫికల్ట్ అయింది మాకు డ్రైవ్ చేయడము. అంటే చాలా టూ మచ్ స్నో ఉండడం వల్ల రోడ్స్ మీద
ట్రాఫిక్ అంతా చాలా స్లో అయిపోయింది అండ్ మేము కూడా చాలా స్లోగా వచ్చాము. సో అంటే ఆల్మోస్ట్ మాకు ఒహాయో బార్డర్ దాటేంత వరకు ఆ స్నో ఉండింది. దాని తర్వాత స్నో అంతా సెట్ అయిపోయింది. ఇప్పుడే వెస్ట్ వర్జీనియా దాటుతున్నాము. సో ఇప్పుడైతే ఇంకా అంతా బాగానే అవుతుంది డ్రైవ్. జస్ట్ అక్కడ ఒక రెస్ట్ ఏరియా లాగా కనిపిస్తే సరే ఆగుదాము రెస్ట్ రూమ్స్ కోసం అని చెప్పేసి ఆగాం. ఫుడ్ ఏమైనా దొరికితే డిన్నర్ లా చేద్దామని. బట్ అన్ఫార్చునేట్లీ దొరకలేదు. బై ద వే అప్పుడు చూపించలేదు కదా, ఇదే మేము రెంట్కి తీసుకున్న కారు. చాలా అంటే చాలా బాగుంది. అసలు అంటే ఇక్కడ రెంటెడ్ కార్స్లో చాలా హాయిగా ప్రశాంతంగా వెళ్ళిపోవచ్చు, అంత వెల్ కండిషన్ ఉంటాయి. సో ఇంకా మాకు 6 hours ఆఫ్ జర్నీ ఉంది. ఆ, ఇంకా ఇంకా స్టార్ట్ అయిపోయిందనమాట. అబ్బా! ఇంకెప్పుడొస్తది డెస్టినేషన్, ఇంకెంత దూరం అని జెప్పేసి. అంటే మేము చాలా స్లోగా వచ్చాం గదా! ఒహాయో టచ్ అయ్యేంత వరకు, అంటే ఒహాయో దాటేంత వరకు చాలా స్లోగా వచ్చాం కాబట్టి, మాకు యూజువల్ కంటే కొంచెం ఎక్కువ టైం పట్టింది డ్రైవ్‌కి. సో, మామూలుగా అయితే 8 ½ 9 అవర్స్‌లో వచ్చేయొచ్చు. బట్ మాకు ఆహ్, స్నో వల్ల మాకు టైం పట్టింది కాబట్టి మాకు ఆల్మోస్ట్ 12 అవర్స్ పట్టింది. సో, అక్కడే ఒక గ్యాస్ స్టేషన్ కనిపిస్తే సరే గ్యాస్ ఫిల్ చేద్దాము, కొంచెం తిందాము మెక్‌డానల్డ్స్‌లో ఏదైనా తిందాం. ఎందుకంటే విపరీతంగా ఆకలేస్తోంది. సో, అండ్ మోర్ ఓవర్ నాకు అంతసేపు లాంగ్ డ్రైవ్‌లో నాకు తల పట్టేస్తది. సో, డెఫినిట్‌గా నాకు కాఫీ అనేది మ్యాండేటరీ కావాలి. ఆహ్, అండ్ మెక్‌డీలో నా ఫేవరెట్ క్యారమెల్ లాటే. సో, అది డెఫినిట్‌గా తీసుకుంటాను నేనెప్పుడైనా గానీ. అది తాగితే నాకెక్కడ లేని ఎనర్జీ ఒస్తది. దాంట్లో ఏముంటదో నాకు తెలీదు గానీ, నాకు ఎనర్జీ మాత్రం ఒస్తది వెంటనే. ఇన్‌స్టంట్ బూస్టప్ అనమాట. సో, ఇంకా ఆల్‌మోస్ట్ క్లోజ్ బై దగ్గరలో ఉన్నాము అన్నట్టే అనిపిస్తుంది. ఐ వాస్ లిటరల్లీ వెయిటింగ్. ఇంకా చాలు నాకంటే అస్సలవ్వలేదు నాకింకా. ఆ ఎక్సైట్‌మెంట్ అంతా అయిపోయి నీరసం వచ్చేసింది. అబ్బా! ఇంకెంత సేపు ఎళ్ళిపోదాము అని జెప్పేసి అన్నట్టు అనిపిచ్చింది. సో, ఫైనల్‌గా ఆల్‌మోస్ట్ మేము ఔట్‌స్కట్స్ ఆఫ్ న్యూయార్క్ వరకి వచ్చేసాము. సో, ఇంక నేను లోపల లోపల హ్యాపీ ఫీల్ అవుతున్నాననమాట. హమ్మయ్య! ఇంక ఈ ట్రిప్, ఐ మీన్ ఈ డ్రైవ్ ఎండ్‌కొచ్చేసింది. ఇంకెళ్ళిపోవచ్చు. మంచిగా హాయిగా మా ఫ్రెండ్ రూమ్‌కెళ్ళి ఏదన్నా కొంచెం తిని పడుకోవచ్చు అని జెప్పేసి అన్న ఫీల్‌లో ఉన్నాను. సో, అది అంటే జెర్సీ సిటీ ఆహ్, నుంచి అది దాటుకొని న్యూయార్క్ ఎళ్ళాలనమాట. సో, ఇదంతా జెర్సీ సిటీ. ఫైనల్లీ వి రీచ్డ్ న్యూయార్క్. హమ్మయ్య! ఫైనల్లీ డెస్టినేషన్ రీచ్డ్. ఆ ఫీల్సే వేరే ఉంటాయి గదా! నాకు కూడా అదే ఉండింది. సో, అదండి మా ట్రావెల్ టు న్యూయార్క్. సో, నెక్స్ట్ ఇవన్నీ న్యూయార్క్ అందాలు బ్యూటిఫుల్ విజువల్స్‌తోని మీ ముందుకి నెక్స్ట్ వీడియోతోనొచ్చేస్తాను నేను. అంటిల్ దెన్ యూ ఆల్ టేక్ కేర్. సాజా సైనింగ్ ఆఫ్. నా ఛానెల్‌కి సబ్స్క్రైబ్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. బాయ్.